కొద్దిగా కొద్దిగా గాలి పీల్చుకోండి. పూర్తిగా ఇటు ఫ్రీగానే ఉంది. కొద్దిగా అంతగట్లేదు కొద్దిగా గాలి మేడం పక్కది గాలి పీల్చుకోండి. మళ్ళీ మేడ తిప్పండి. చెప్పండి కొద్దిగా తగ్గింది, కొద్దిగా ఉంది. కూర్చోండి. చాలా గాలి పెంచండి. టెన్షన్గా ఉందా? ఉందా? ఏం లేదు, షుగర్ ఉంది కానీ మనం చేసేది టెన్షన్. నెత్తి ఎంత బాగానే ఉంది. బాగానే ఉంది. ఈ మధ్యలో నెక్ వస్తుందా? కూర్చోండి. మీ మేడ మీద పెట్టుకోండి. ఓకే, పైకి చూడండి. రైట్.
ఇంకా పైకి చూడండి. ఇప్పుడు ఎంత ఉంది నెక్కి? కొద్దిగా ఉంది. ఇక్కడే అదే